안녕하세요. 미실장입니다. 이번 영상에서는 따능 AI의 효과음 기능에 대해서 알아보겠습니다. 지난번 영상에서 이제 저희가 이미지 생성 공간도 봤고, 그 다음에는 영상 생성 공간이 있고, 음악 생성 공간, 그 다음에 효과음 생성 공간이라는 것을 이번에 보게 될 겁니다. 효과음을 이제 기능을 보기 위해서 왼쪽 상단에서 효과음 생성 공간을 클릭을 하시고요. 이렇게 되면 오른쪽에 효과음에 대한 설명을 쓰라고 나옵니다. 효과음이라는 거는 영상이나 영화, 연극 등에서 배경적 효과를 주는 음향을 얘기를 하는데요. 이 음을 통해서 그 음악도 굉장히 분위기를 조성할 수 있지만 음향을 통해서 예를 들어서 자동차가 지나가는데 윙윙거리면서 가는 자동차 소리가 난다든가, 그다음에 그 어떤 사물이 떨어지는데 쿵 하는 소리가 난다든가 하는 그 효과음을 더하게 되면 그냥 영상만 또는 음악만 있는 것보다 훨씬 더 그 좋은 그 생동감 있는 장면을 영상을 생성할 수 있다라고 얘기를 할 수 있겠어요. 자, 효과음 생성 공간에 그러면 어떤 효과음들을 제가 한번 넣어볼지 보겠습니다. 일단 큰 파도가 부서지는 소리, 영상에 어떤 파도가 있거나 아니면 시원한 바다 같은 게 나올 때 제가 여기 효과음에다가 한번 집어넣어 볼게요. 큰 파도가 부서지는 소리 라고 넣고, 그 다음에 이제 밑에 가서 생성 시간을 몇 초 동안 할 거냐. 보통 일반적으로 영상을 만들 때 저희가 5초 정도가 되죠. 그래서 사운드 설정을 5초 정도로 해놓고 5초, 4초 원하는 대로 바꾸시고요. 그 다음에 프롬프트 반영 정도는 일반적으로 40% 또는 50% 정도 하면 내가 써놓은 그 프롬프트 설명에 굉장히 가깝게 반영이 되는 거고, 적게 만약에 20% 정도 30% 하게 된다 그러면 AI가 더 창의적으로 만들 수 있다라는 뜻이거든요. 그래서 저는 한 40% 정도 해볼게요. 하고 나서 생성을 클릭을 하면 이 이제 효과음이 생성이 오른쪽에 됩니다. 자, 한번 된 거를 볼게요. 큰 파도가 부서지는 소리. 네, 큰 파도가 부서지는 소리가 8초로 이제 생성이 됐습니다. 한번 들어볼까요? 들으실 때는 여기를 누르게 되면, 화살표를 누르게 되면 재생이 되고요. 그 옆에를 누르시게 되면 MP3가 다운로드가 되는 거거든요. 자, 큰 파도가 부서지는 소리 한번 들어볼게요. 네, 꽤 시원한 파도 소리가 들리죠? 그 다음에 다운로드를 하시게 되면, 네, 음향이 MP3가 다운로드가 되었고, 이제 한번 다운로드 된 게 어딘가 찾으시려면 요 위에 보면은 최근에 다운로드한 화살표 표시가 나와요. 그래서 여기를 클릭하시면 요 큰 파도가 부서지는 소리 조금 전에 거를 다시 클릭해서 MP3를 찾으실 수 있습니다. 자, 그렇게 되면, 자, 큰 파도 부서지는 소리를 저희가 한번 들어봤고요. 이 재생 버튼하고 다운로드 클릭한 거 설명드렸고, 최근 다운로드 기록도 알려드렸습니다. 자, 이번에는 다른 효과음을 한번 만들어 볼 텐데요. 아까 8초, 뭐 4초 이렇게 짧은 거 말고 짧은 배경음악도 만들 수 있거든요. 자, 그러면 짧은 배경음악을 하기 위해서 제가 여기다가 어떤 음악을 해달라고 할 수도 있지만, 예를 들면 참조 이미지로 효과음을 생성하는 방법도 있어요. 그러면 제가 가지고 있는 이미지를 하나 올려서 이 AI가 따능 AI가 어떻게 이 효과음을 본인이 만들지 한번 보도록 할게요. 제가 가지고 있는 이미지를 하나 올리도록 하겠습니다.
자, 이런 여인의 이미지가 됐는데요. 그 이미지에 대해서 효과음에 대한 설명을 위해서 해주고 있어요. 변화무쌍한 도시의 골목, 가까운 거리에서 나오는 경쾌한 발자국 소리와 멀리서 들리는 자동차의 고동 소리. AI가 이걸 인식을 지금 만들어낸 거죠. 그다음에 네온 사인의 부드러운 윙윙거림에 비와 함께 물방울이 튀는 소리가 어우러진 그런 소리, 신비로운 음향이라고 되어 있습니다. 자, 이것을 그러면 제가 만들려면 예를 들어서 배경음으로 만들기 위해서 22초까지 최대한 만들 수 있고요. 해보고 그 다음에 프롬프트 반영 정도는 40% 정도로 해서 생성을 한번 해보도록 하겠습니다. 생성 버튼 클릭을 하시면 사운드 효과 생성이 시작되었습니다 해서 여기 지금 노란 상태로 나오고 있죠. 이게 다 완성이 되면 파란 버튼으로 바뀌게 될 거예요. 자, 22초가 생성이 되었고 생성 날짜 나오고 그럼 한번 재생을 해볼게요. 어떤 음인지 저도 굉장히 궁금하네요. 도시의 골목에서 나오는 소리고 가끔 빗방울, 방울 소리, 물방울 소리 같은 것도 나게 되죠. 네, 그래서 이제 이거를 22초를 쓰려면 여기 다운로드 버튼을 해서 아까처럼 위에서 파일을 가져오시면 됩니다. 자, 그러면 짧은 저희가 배경음악도 지금 생성을 하게 됐습니다. 그래서 이미지를 넣어서 효과음에 대한 설명을 듣고 그것을 그대로 이용하셔도 되고 그 설명을 또 바꾸실 수도 있어요. 클릭을 하시게 되면 그걸 약간 조정을 해서 바꾸고 그거에 맞는 생성 시간과 그 다음에 프롬프트 반영 정도를 바꿔주시고 그 다음에 생성을 클릭하시면 되겠습니다. 자, 다음은 효과음은 아까 다 생성해서 저희가 보기로 했고요. 어떨 때는 어떤 효과음을 쓰면 좋을까? 그래서 효과음에 대한 아이디어를 사실 또 얻을 수도 있습니다. 예를 들면 여기 보시게 되면 따능 AI 챗봇이라고 조그만 그 챗봇이 보일 거예요. 이 챗봇을 한번 클릭을 해서 클릭을 하면 조그맣게 여기 윈도우가 나오게 됩니다. 그러면 여기에다가 따능 AI 챗봇에다가 뭐라고 쓰면 되냐면 효과음 생성 공간에 효과음을 만들고 싶은데 프롬프트를 5개만 알려줘 라고 제가 한번 써볼게요. 자, 효과음 생성 공간에 효과음을 만들고 싶은데 좋은 아이디어를 5개만 알려줘. 자, 뭐라고 AI가 하는지 한번 보겠습니다. 자, 이렇게 여기 화살표를 하게 되면 크게 보이실 수가 있어요. 5가지를 AI가 지금 따능 AI가 챗봇이 안내를 해줬는데요. 첫 번째 미래지향적인 로봇 부팅음. 네, 그러면 여러 가지 전자음하고 디지털 스위프트 효과. 그 다음에 신비로운 마법 주문. 그러면 짧은 하프 멜로디, 약간 음향하고 같이 해서 판타지 세계를 나타내는 거. 그다음에 자연의 소리 믹스, 바람, 빗소리, 극적인 스릴러 효과음, 강해지는 낮은 베이스, 불규칙한 충격음. 그다음에 코믹한 슬랩스틱 효과음. 저는 재밌는 슬랩스틱 효과음을 한번
써보도록 할게요. 그래서 요거를 벅소리등 까지만 해서 복사를 해서 효과음에 대한 설명에 넣고 한번 써보도록 하겠습니다. 슬랩스틱 효과음, 슬라이드, 퍽소리 등 경쾌하고 예상치 못한 효과음이라고 해서 이 이미지는 없애고 생성 시간은 한 짧게 3초 정도만 하고요. 그 다음에 반영 정도를 한 30%에서 얼마나 창의적으로 하는지 한번 보죠. 자, 생성을 클릭해 보겠습니다. 위에 나타나겠죠? 자, 이 챗봇하고 한 것은 제가 잠깐 닫을게요. 그러면 코믹한 슬랩스틱 효과음이 제일 위에 지금 나와 있어요. 자, 재생을 한번 해보겠습니다. 네, 뭔가 미끄러지고 코미디, 무성 영화에서나 나올 것 같은 그런 효과음이 나왔습니다. 어쨌든 재밌어서 제가 다운로드해서 쓰도록 하죠. 자, 이렇게 해서 저희가 간단하지만 따릉 AI의 효과음도 써봤고요. 이게 굉장히 간단한 것 같은데 단순한 것 같지만 우리가 적절히 사용하면은 영상의 전달력하고 몰입감을 크게 증진시키는 역할을 할 수 있다라고 말씀드리고 싶네요. 네, 다음 시간에 또 좋은 내용을 가지고 만나 뵙도록 하겠습니다. 안녕히 계세요.